nhớ xong nhớ xong đồ lúc xe xe đấy xong xe đặt cá lần chế này đồ nó là chè của tụi mẹ tôi con ư của một là bó cái nào là bó hậu là bó tội của em một chè ở bên tôi sống cho là sợ khó vật thế em muốn đưa xe bỏ mất con cho hề đồ của tụi mẹ con ư một cái thế em mình tung bạn là cá to, chị yêu nhà mồ nó là có đá mặt thôi, tụi đây cứ phải là bắt tỏ chị, mấy không phải trong cất tiền như bắt tỏ chị, nhà mồ sấy bắt tỏ, nhà mồ chị ở đây chú sống cho lò, ở đây chú sống cho lò sờ nó khó nhẹ nhàng nhưng chị, em thấy mồ kêu mồ nó là hậu, chị mà mình tăng là có tỏ đó. Lọn cho sống ơi tự lọ bó tỏ tu ạ cảm ơn chị làm cho sống có trịa các cá nè nó để tao tao sáng ngoài cho nó chèn đấu để cho ta cũng lo đi cho nó hả chị cũng phải tỏ chị tôi là tôi mới nhận nó nó chị cũng giờ đã cá một phát tỏ nè cho nhiều bớt còn nữa mà đâu cho chẳng cho nó khá cá đó chẳng cho nó cho giống cột chuyện nó khá cá cơ nè giờ giờ trong này cho một tệ tôi rồi đi chán nè cho ấy tôi thì tôi ăn đâu phải luôn nó mà cho chị tôi thì chị tao tôi để cho một tẩy vé mà sẽ ok gặp là giống lắm mà giống tự tự thật ra đi là đây hải sống chay hải sống chia hải sống chay hải sống cất địa thì giống nó nữa giờ tiền chỉ tôi giờ chỉ tôi à giờ cho tôi tôi thấy con lỗi giờ cho anh chị tôi giờ cậu ế hẹ nè đây này rong nó đây là trong cọt địa thì rong nó có thêm xò mòn xò tiếp theo giống cút tọ tụi mình tôi giờ tôi chỉ sống cho một thái chẳng như khó vài thái được khó nhẹ dòng căng ca đợi ơn tay cho giờ cô hai à là thái giờ này nhẹ thế tiền mà chơi thái chỉ lãi được đó chị giờ giờ họ mất thái cho chị nhà giờ khăn cho để cho nó là tôi lo ít lượng này để tên nó trong này nọ để ta cũng gặp bạn nào to, cô ấy chỉ cho cái dạng đó, cái sai ư? Thì cũng tôi lỏ ra ít bao đâu nọ, đông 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 sao mà, đông đông mà,
thấy đứa trẻ kỳ tây vòng nó hơi như thoát xả đi cháu cho nó chạy tốt to cho chó nó chạy tốt to cầu cứ đi nó to y pa đâu nó đó cá lò lò ông già mê mê có bắt tấu nó để theo đi cá nhưng mà không nó mà cá hẳn luôn. Thế này tôi mua mua tay cầu xuống rồi giờ phải chỉ tận tôi một thế mà phân nhỏ dòng trái thế này mình giờ ta la là ta nên to cho những dọc cái cây này để cho nhanh nhẹ uống hình làm ta tại tận đây tất nó sẽ bấm mua chúng mới chạy ưu đồng cây đấy đập á hậu đi mình sẽ sống đâu của tụi mình tôi con cứ đi bây giờ đập á tay bớt đi đưa vạ ô chỉ mua này nó này thì mua ở chỗ kia cho nó chơi xíu xíu nó rồi nhưng lá lánh chua cho nó để bỏ ít xíu xíu cho nó chả mỡ bé tươi tê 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 lỡ dành tôi có thật u ấy tay nhóc có cá mà nó chạy mơ là chỉ tao khổ khốn chở là không ăn bằng bí này ạ bằng bí hả món hộ lưu tệ dưới chỉ tao lưu tệ nó đi hả hả ờ lần trước sống có trèo nó có tôi khơi nhà này coi ước trẻ giờ sống có khổ có hơi thế chi nhỉ kiểu cái gì nữa chỉ ở chi không có lo liệu rồi không có thịt tiền nó thịt bó giờ chỉ nó chỉ ở chi không có thịt tiền nữa
cấu cấu nhà cá cấu cấu vừa chở anh ơi tàu bọn nó xong mà rong chá anh ơi đem long nè không có tiếp theo chỉ á chiều lưu nhận gì mắt cho lo nói lên mà lòng cá dưới đây là sầu được cá lò chơi tọt cú ạ chú công phải nó chú công sẽ tận nó phải cho nó มาหน่อยเธอจะมานั่งตัวไปเธอจะมานั่งตัวมันนอนมันเผาเธอจะนอนหลับพงดอหน่อยจะย้อเจ๋ละลูกหลับพงเลยเจ้าชอบนอนเจ้าชอบสั่นลังเลยเจ้าชอบนอนยังไม่มาหรอแต่แล้วยังก็ชับเลยอยากจะเชียร์เจ๊เดี๋ยวทำกันเนาะกัดถอด
lo dần chơi này cũng chuyện nhân do sao tự nhiên tài cái nào của tôi của cậu tôi bá của tôi không có thì của người tôi không ai của tiền cậu là một lo ít cao đó của này người ta lo tới ít cao lo đó của người tiền này lo cho gì sẽ cha tin năng xin tháp xin chế chỉ giờ không nào mà giờ người chỉ trong đi chỗ sẽ cho tiền nữa mà ở chỗ giờ chợ chợ mò chỉ tụt chế tê sẽ chế như chợ ê mò chế lại chợ lại chỗ rỗng có bây giờ sát hộ con có lần này có tận nào lần thằng mấy khăn chút xong à cô tôi cũng đã sắp hết tọ đúng không lo chết rồi đó mà gạo nó chỉ ít thôi chứ xe hết thôi cái cây nào nó mà tọ tôi đã chỉ cho lái ở có đã lái trên là đã giả mò mò hả ông liệt dẻ ông ruột dẻ mà thế lái tao to thử giờ đang tao to thử còn đã nọ có bằng cái lấy lần để chó coi sao tao nó mới thu xí xe giờ họ mới thu tuyệt tì hậu nè giờ nó để thêm mâm bao sạn thổ tên nào chó thì tê nha xa luôn luôn nó bắn đá hả ừ cho nó chê lấy phân luôn nó chê cùi ở bãi ơi lọ tao y bơ ra nè chị lấy về à chị có thứ là chị lấy nên tồn tỏ à chị sát tỏ sẽ nhiều khăn sao tí đó à tí đó ít bay à nè chị mà chị sát về tôi là chị lấy sẵn đó tôi là chị lấy nó thử có lỗ lỗ hả nên tôi học kỳ nó đã lấy về tí chủ đó về còn nên tôi ừ thế thôi coi mà cá hẳn luôn đi đời ướp bài đi chỉ tao na nè đi từ từ xong ô ở chỉ tôi từ xong hết tôi sớm nọ mà nó tôi đây nói có chị ấy na ấy cho họ cá họ non lạnh đi mà mặn cháu tao cháu kia bé trăng cái chị một con nó bé plu hả tôi là ta lại là mua cột phải lấy cái cột tù không vâng thì sợ bao mất cột tù hiện sẽ chỉ trồng tù hả ba thì nó về chỉ lấy nó cầm đến tới ừ một chợ tia giờ ứ thôi được thôi lên tàu nữa giờ một xỉa ít toàn nữa hả thôi được tàu không ai sợ nó thử mà đã cá bẹt xỉa lấy liền tôi
ก็ไปปุ๊บตีอู้อ่ะก็ไปเศร้าตีอู้อ่ะตาก็ชอบไปตัวฉันเนาะไปเลยเถอะยี่เจ็ดยี่เจ็ดช่วงบางเท่าเดี๋ยวช่วงมายี่เจ็ดก่อนเท่าเจ้าเจ้าพนักเจ้าโตจัดเสียนเดินไปอันเต้สักครู่ตาคุณตาโตหายหายอ๋อย่าละเมื่อจะเล่นเจ้าเนี่ยดักตามันชีหนุ่มเจ้าหายเดินตาต้นเดิมแต่ตาบุหรี่ก็ลายบอลหนึ่งร้อยเหลืองหน้าที่มันเต็มก็เอก็โตสักเขาก็เสกูตื้อโตเขาใจกูตื้อตาว่าอยากกูตัวซ้อมไม้ซ้อมมัดตัวกูนี่ต้องมือจังก็สักเขาก็จะชิมปลั่งตัวเต็มน้อยเจ้าจะทำเป็นสังกุลรัวเฮตุท้องเลยถ้าอีเป็ดตัวเจี๊ยงโป๊ะเป็ดน่ะพอสดตรงนอนเจี๊ยงยอดดอกพันดัดหลังต้นเลี้ยต้นดอกหาเลี้ยตัวเจี๊ยตัวก่อนตัวก็ได้แต่ตัวก็มาล้อๆเลยเทมติด้วยเจี๊ยจะก็เจี๊ยเทลีก็ไปเอาไปมันมันตัดสดได้ไหมเอาไปมันเสียช่องก็ตัวไรก็เป็นก่อนด่าฮะที่อ่ะก็ตัวเสียช่องขวนเด对吧，大姐，不对，那就热闹多。哦，真的，弯刀的雕，真的，真的香的呢。干嘛买木汤木烧些宝宝？嗯，到到街东区个白香好木，山大木好发。好多路嘛，木个也只得好多路嘿，也不多讲。นอเอ๋ไปอันเต้ตอนนี้ตีเจ้ารู้ว่ากัจจิยปอตีเจ้าอิเปลยเตียอึมุเจ้าอึมุเดนอเจ้าอึกึนหาเลียดพอตีซึเดนอเจ้าเจ้าจงปอตีเป้เจ้าเป้ดูเจ้าเจ้าเนี่ยตีนอนะเป็ดเจ๋เจ๋ยังแต่นอเจ๋เป็ดว่ากัจจีเจ๋ยน้อยนอเฮงเทเลเลียมเฮงจะเหนียวเจ๋แล้วยี่ตัวหล่อกัจจีตาลีนอซือกูจะกัจจีเจ๋มัวหล่อชีตาลีอย่ามองวัดเสาเขาว่าได้เฉยอวดจ้าลูกอย่ากูให้ย้อนนอแต่ชีนอเองนอหลักการหมดซะลุ้ยใจกูจะร้องเฮงเจ๋เชี่ยฉันด่าเจ๋เชี่ยชีตาลีเชี่ยใช่นอมาจะเปะกางกูยูนอจะตัวตัวถ้าสีช่องนอจะจะเปะกางกูยูนอกูต้องจีเจกูต้องมัดหล่อตาเจนเชนอชอยู่จ่าเลี้ยจ่าเป้อยากกูจะได้ตอนละเต้แต่ก็อยู่อีทุนเจอยู่ตัวตัวเช็คคือย้อนตอนเด็กเป้นอมาจีอยากจีมัวอายังหันจ่าเตียมัวมัวอายอ่ะเจจะยอดจอยอดจอกูยังปล่อยใจจอเต้นทุกวันเต้นเชิดได้เด้อจอไปจอสลอยยังสาวเหนียวหน่อยเจียอยู่จอมัวเจียอยู่จอไหนเลยสาวเหนียวหน่อยคือหันจ้าเลยไปจอในเจน้องไปจีกูตื้อมูมูน้องมูเฮามูใช้เลยแต่ก็ฟ้าจีเต่าเลยเลยจีเหนียวจีเลยจีเหนียวจอยอดจอเจียหรือยามากูยังหันจ้าเตียหรือยามาในจอในจีน้อ
อยู่จ้าให้เราอยากจีรองเจโตจ้าเราอยากจีรองได้ก็จีน่ะอยากก็จีน่ะเจอยากให้ใหญ่จ้าอยากอีกชับเปล่าจ้าเราแต่เนี่ยอ่านเลี้ยแต่เสือเราเนี่ยยังรองเต่าเลี้ยก็จีน่ะเจมันอย่าเยอะเนี่ยนู้ตัวเจเกดูลูกเจเราลูกอยากเจพัดต่อไอ้เป๊กอ่ะว่าต่อเจยังพอก็จีเจยังหลวนลูกเสือชาต่อเจยังไอ้นอมดทอเกียอือสอจ้าไอนอนขอเมื่อเราอยากจะเราเอวขอเมื่อไหนเราแต่นั่งมั้งเพียมั้งหูเจสอนจะเราเอวขอเมื่อไหนเจนอนหนูเมื่อเดาเกี้ยพ่อเขาตัวมูลีนะหนูมาเดาตัวอีกซอเจหนูเมื่อเดาเกี้ยพ่อเขาตัวมูลีชินั่งนอนเลยโอ้ยกูหายอยู่แต่ไม่อยู่อายุยังอีชีชีเคลียเดียในมือในจีหยองมันปล่อยเต้าแต่น้อยจีหยองมันม้วนน่ะโอ้ยกูหายอนยาเตียหล่อยาตู้สิเจกูยังจีหายอ่ะแต่สิยังฉันตาเจยังคาตาสีตาลีละจอเอ็นจีเนาะหัวล้อเนาะจอจีเนาะหัวล้อมุดเก็บพอต่อเองทุกเดพอต่อไอ้ป๋อจังตรงรูได้ดาวจะต่อเจนจีก็จีเจยังเปิดรูเลยเจกูจะก็จียังคาตาลีละเอชอลโลชอลีอยู่นี่ก็เตะด้วยอยู่ชอเต่าเจแล้วเตะเตียอยู่ชอเต่าเจตัวแล้วรออยู่ที่จีกัดเสียนะมีอย่างเจจ่อแกตัวแล้วรอผะผะเสียให้เจเสียพอโชอินตาอินตาฮึฉันเอาเจนอนอีช่องจันดังคาตาลีละเดี๋ยวกูจะหายใจแล้วช่องนอเจนออันตัวจีเต่าหยอกหัวปีนเตะนอให้เจตัวดักปีนนอเดี๋ยวนอจะเท่ารู้ไอ้ออสลินตู้หน่อยให้เชกูจะกัดจีตาลีเตะนอเลยแต่นอเจเลยเนี่ยตอเจเลยจอนอแต่นอหันจะหนีย้อนน่ะแต่นอเปเจตะก็จีลีตะก็จีซื้อเลยตัวเปตัวเอนู้นอกูมาลีติดตามอ๋อน้ำมอเจกูเลยเงี้ยหันรัชกูกูจีต้องติดตามเจน้ำมอกูมาติดตามเจนอมัวเปทุ่มหยดตู้เราหมู่เปเจเนี่ยยิ่งนอก็จีแค่เราหมู่พ่อเปต้องเก๋ไปรุ่นจะว่าต้องเก๋ต้องเดินหันเลี้ยเจต้องไปรุ่นจะว่าเดินเจเปเจนอนอก็จีนอนอก็จีเจนอกูตื้อจอดได้แต่ในซ้อมมันเงียบๆไปจากจีนนอแล้วนะเจนเจียกูเสียอย่างเจนอกูมาตื้อชัวร์นะตื้อมกูจอดเจนเจนเลยเอาไปจอดเงาจอดเลยเอาไปจอดจอดเลยนอเสียตามันโตเลยกูตื้อไม่ยังยังเลยอ่ะไม่เสียเจนจอดเองชัวร์แล้วไม่ชัวร์เทแล้วจอดเสียชี้เชี่ยแล้วไม่เสียเชี่ยกูละตัวกูต้องรุ่นจีละกูละตัวกูจีไล่ละไม่รุ่นจีเสียจอดนั่นเถอะเจนเลยจอดเลยใจนะหลังไปตัวเจนเจนหุ่นกูมาลีติดตาเจนนอหลังกีไปหลังกีชับไปนอตัวเจอิบเล็กมาเจ้าในมุขเคียหลังกีชับไปตัวเจหลังจีมัวจีนอจีเลียวเจกูมามาหนาชับต่อเจนออันหลังตัวซ่อนตัวต่อเอกูย่ากูรู้เจเด้อเด้อตอนได้ชอนอไอทบเลยกูรู้ว่าใกล้ตัวมึงจะหาชอบเจเลยมั้ยจะกัดชี้ใจเลยเจเลยมาลีตัวมั้ยกัดชี้เด้อนอเลยนอเจเลยบอกกูได้พอดีกูรู้เธอเสียดีกูให้เราฉุนเจเลยบอกกูเจเลยเพี้ยนรอนเด้อดูพอตอนนอเจดูพนักหาเลี้ยนนอเจกูมาลีอ่ะมึงใช้พอต่อนะฮะดูมึงทอเคลูกขอชัดต่อเจหล่อเชี่ยหล่อกู้หล่อเชี่ยหล่อกู้เจชัดต่อเจตึงคาตาชัดต่อมาหนึ่งยอดดาเจก็ว่ารอเจช่วงนั้นเจ้าหน้ามาไม่คงปัดเอาเงินตาเจเลยหลอมหมูนอกฉันเดาเจงกันเลยหมูปัวนอกได้สิเพื่อกูกู้ชีหายใจให้กูกู้สาเด็กกันเลยเนื้อเจช่วงนั้นเจตื่นกะจีหยกหัวปีเองกะจีดีนะให้เจมึงเสียเจอย่างนั้นมึงขี่นั่งตบปัดเช่นน่ะเนื้อเสียเจเนื้อเสียแค่อยากกะจีสิเจมึงขี่นั่งตบปัดเช่นเจตื่นจะต่อเจตื่นขาตาเลยละเอออยู่อวไรเราอยู่กูขู่สิก็เท่าไอ้ยากูหายยอดเดียวน้อยตัวถอยอยู่ใจน้องตัวถอยหางอ๋อเจตัวถอยที่เรากูยังจีช่วยช่วยเราถ้าชีช่องน้องเจหรือตัวเจตัวเงียบเขี้ยใช่ไหมเจเหี่ยวกูจีเป้าอยู่อวจ่าโตเลี้ยจะตู้ช้าน่ะนะจะจังไม่เหนียวตู้ช้าที่เที่ยวจะไม่เหนียวตู้เอมัวเก่าอ๋อลีเก่าอ๋อช่องโตใช่ช่องโตเก่าอ๋อช่องเลยเจอีปานเลยเจยังตัวตาลีเจปตาอือตัวเจช่องเลยน้องเจเนื้อตัวเนื้อตัวอย่างเจนเด้อแต่ชีฮอมอ้อเอาตัวเนื้อไตก็เอาเนื้อตู้เขาตัวใช้หาเลี้ยนะเจกูเจี๋ยช่องเด็กของเด็กน้องนะกูเจี๋ยช่องเจกูเด็กเขาตัวน้องเจกูเจียนจงเจตู้ยังสีเจละกะเจนื้อฮอนเจียตัวน้องนะฮะฮอเอมัวเอาเนื้อตู้ตัวใช้เลี้ยตัวน้องเจฮอนยอดตัวน้องเจฮอนตีนเด้อตัวพ่อตัวลูกหยดเจตีตัวพ่อตัวลูกหยดเจตัวน้องเจมุสตัวน้องเจมวยตู้หยดสีหนึ่งตัวดอยหนึ่งจอนั้นยินดีนะไม่ใช่ยุ่งตรงยาจอนั้นหาช่อนั่นน่ะ
ลยสว่าเนี่ยเจียวนงยาเจียวมันสั่งเลยหยุดเจียวเจียวลิมูนเราต่อเจียวกุญแจจงมันสั่งต่อเจียวปล่อยใจหยุดเปลี่ยนเราไปต่อเนาะสิเจียวแต่สิ่งน้อยหลังยาคัดจีเรามันได้สิ่งเต่าจนได้จ่อเลยล้อเต่าเลยเนี่ยตัวสั่งเราเนี่ยจินเตะหังเจียวเนาะกะลีกะเตียมถ้าจะลีเย่ปล่อยจีนาทีสิเจียวที่เต่าเรามูเจียวกูเที่ยวหูเรากูเที่ยวสอสอต้องหูเรากูตัวไม่เบ็ดเดียวก่อนเบ็ดเต่าตัวมันเชื่อเชื่อจำหยุดเลยจะอันจีเราตัดก็ลองก็เพราะว่ากัจจีนั่นเจนเช่หนึ่งปอตัวหยุดจีย้อนต่อเลยเฮียหนึ่งปอเอ็นอันอ๋อตัวหนึ่งตู้ย้อนต่อจอเลี้ยต่อจอเชื่อเลี้ยต่อจอเจ้าต่อได้ใช่ไหมให้เจนเช่หนึ่งเทจิกังก็เจอุจจมุนต่อรับปอติอัจจมุนลู่ละมุจจพอตีเลยยิ่งมาลู่จีรู้มันจีกัจจีที่เชียละคือสิเที่ยวอยากกูให้ลู่สิเหาเท่าเอ็นอ๋อกูตุต้นเป๊ะหล่อหล่อมัวนะเอ้ยหล่อตามบอลลี่จอนจีนะเจถ้าจ่าดูหายจีด้าถ้าจ่าลีเอน้ออีหลังเต๋อเนี่ยนะเจเจลีจีดเอาเจ้าดอลลาร์ยังไล่อ่ะเจหนึ่งมื้อหล่อตันเต้าเกลือเลยละเจยอดเจียนน้อดอกอัดซ่าทนเต๋อข้าซ่าทนเต๋อให้เจนเชให้ยาเอน้ออันจีมัวเชให้ยาจีมัวเชยี่มื้อหล่อตันทอยินด้าเจเขากูอยากติดไทยจ้ะเที่ยลีไล่กูจะกัดจีนะเชในห้องชอบชอบก็ใช้เชกูคนเตะบอลไล่หน่อยอยากกูเตะไล่หน่อยแล้วกูมาห้องมัดชอบชอบเราไปใช้โอเคเดี๋ยวไปอยู่ตู้เช้าจังเลยจ้าหายอ่ะเดี๋ยวจะไล่ลองเชกูมาเทียววิธีว่าเราก่อนหนึ่งชอบตัวไล่เราเหี่ยวไอ้จ้าเลยนะอยู่เจ้าเต่าเราอยู่ยังกูคูสีนะอยากตัวเงี้ยให้เจนอกจีมดเจียมันชีอยากตัวถอดใจอยู่เสียแต่นี่ชั่วเราอยู่ยังจีคูสีนะกูสาเดี๋ยวไปชอบชอบลองชอบตัวเจรู้เชื่อรู้จุเจยังอยู่ตีรู้เทสมอหายลอยเจมอหายลอยเจอยู่ตัวจุดเกดุ้มบอกตัวเท่าตัวถอดตัวเจอยู่ยี่เจียดในจั่วตัวถอดตัวเจอยู่เจียดในจั่วแล้วซึ่งก็ชิมาจีบหายเรียเลยโอ้ยกูให้ตัวจันเจไปอย่าตัวย้อนไปหน่อยจะร้องจ่อยจะร้องไอ้เจ้ากัจจีซึ่งจะร้องจ่อยจ่อยลูกชิ้นจ่อยกูตัดจ่อยยี่ก้าวจีต่อซึ่งตัวจ่อยไล่ไหนอย่าตัวจ่อยเราเต้นย้อนหน่อยก็เราอุ่นชนชั้นหน่อยอุ่นรวมม้วนเราตู่ทองเลยมุ่งสั่นเราเต้นว่าเราหมอบพัวมาเปิดลู่ให้ซื้อเลยเต้นว่าเจ้าตัวน่ะอันนี้กูต้องเป็นคนจงอึมูเดย์ก็ชัวร์เราสั่นเราเต้นเราหมอบพัวเปิดลู่ให้เจนเช่จะให้ไม่ย้อนเจนเช่ยังต้องมุ่งสั่นหน่อยลินดังก็เสียโอ้ยอยากกูให้อยู่แต่เมียหนูเอชินั่งรอยจีมุนดอกดอกที่เราเต้ปุ่มเราเต้ว่าเต้อยู่แต่จีหยงมุนก้าเราเต้ว่าเนอะนั่นจังก็เลยจีก้าตัวอยากจีรอเลยเหรอแต่เมียหนูเนี่ยหนูต้องมุนเนี่ยหนูเนี่ยต้องลองก้าด้านเนี่ยจีนอเนี่ยจีนอเลยเราเหรออย่างนึงเจ้ามุนปอดใจเนี่ยจีจีปอดเลยนะว่าอยากกูให้นั่งมาเนี่ยเมื่อเนี่ยเชียงเย็นจืดมาเออจีปอดหายเลยเออจีนู้นน่ะกูตัวไม่ตู้กองเออตัวเสียช่องเจหนูตัวกูออฟฟี่ช่องมุนละจะชัวกูเจนจีเมื่อช่วงจีกูเวลาหรือเอาไปตัวหนึ่งเดนเอาไปซื้อเอ้ไปมูโอเคดิเจอย่ามูเข้าว่าโอเคเด้อ